สวัสดีครับ ผมบ่าวตี๋จากช่องอีสานสูตรเด้อครับ มื้อนี้ขอบคุณผู้ใหญ่ใจดีนะครับ สนับสนุน หอยนางรมยักษ์ครับนี่ โอ้ย สดๆ เลยพี่น้อง มากับเปลือกเลยครับ ใหญ่ๆ ดูเทียบกับหน้า โอ้ แซ่บอีหลี กับน้ำจิ้มซีฟู้ด ตำเองครับพี่น้อง กับกระเทียมเจียว คั่วเอง ดำจักหน่อย บ่เป็นหยัง แซ่บ ผักกระถินยักษ์ เก็บอยู่ข้างบ้านนี่ครับ สดๆ พี่น้อง ขออนุญาตเด้อครับ โอ้ย ขอบคุณผู้ใหญ่ใจดี ส่งมาให้รีวิวครับ ไป สดพี่น้อง ดึงๆ เลย น้ำจิ้มซีฟู้ดราดด้วยครับพี่น้อง กระเทียม หอมแดงเจียวนี่แหละครับ หอมแดงเจียวใส่เข้าไป ใส่เข้าไป เสร็จแล้วเราก็เอาผัก เอาโรยหน่อยนึง เดี๋ยวให้เรากินเลยครับ มา ขออนุญาตพี่น้อง เอา กินผักก่อน ขอควักก่อนครับ แดกนิดหน่อย สูดน้ำก่อนนะ อ้าย พี่น้อง ขาสดดีๆ พี่น้อง ยักษ์ หอยยักษ์กลางทงพี่น้อง ลองสักก่อนนะ เดี๋ยวมีสาวต๋อมมารีวิวกินให้เบิ่งเด้อจ้า เฮ้ย นี่พี่น้อง หัวใหญ่แท้ เย็นมาเลยครับนี่ โอ้ย เย็นจัด โอ้ย เย็น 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 น้องเบิ่ง เบิ่งใกล้พี่น้อง น้อง มาเบิ่ง โอ้ย น้ำหอยออก โอ้โห น้ำจิ้มซีฟู้ดตำเองพี่น้อง รสชาติแซ่บเลย ขออนุญาตครับ ใส่มือเลยพอดี หอมเจียว เน้นๆ พี่น้อง ขอบคุณครูติ๋วที่ ครับ หอบหอยนางรมมาจากทะเลสดๆ แม่นๆ ขอบคุณครูโจครับ ไปทะเลก็บ่เคยได้กินจักเทื่อเลย ก็หอยจักเปลือก ขอบคุณครูโจครับผม สุดยอดครับผม